เนาะ พอเฮาสาน เฮาก่อแล้ว สีดน้ำจักหน่อย ตามที่จริงเฮาเตรียมไม้ตอกไว้ เฮากะว่าสิเอาข้างละ 55 ว่าสิเอาข้างละ 50 เอาข้างละ 57 เป็นฝา ตัวนี้ว่าสิเฮ็ดฝา พอมาสานแล้ว มันได้ข้างละ 52 นี่ก็ใหญ่แล้วพี่น้อง ใหญ่แล้ว เฮามานับเช็คแล้วนะ เช็คไป ได้ข้างละ 52 เซน ใหญ่ ก็เลยเอาแค่ 52 เฮามาจอดลองเบิ่ง มันเอาจับโค้งมาใส่กันลองเบิ่ง มันถือว่ามันใหญ่แล้ว ก็เลยเอาแค่ 52 เป็นฝา ส่วนที่เป็นโตก็สิเอา 50 พอดี ตอกมันเส้นใหญ่แหน่จักหน่อย พุ้นล่ะ เอานิ้วมือกบแบบนี้ก็บ่จอด ก็แสดงว่าใหญ่อยู่ ใหญ่ละ บัดนี้เฮาก็สิมาทำการจอด เฮานับแล้วเรียบร้อยเด้อพี่น้อง นับเช็คไม้ตอกแล้วเรียบร้อย บัดนี้เฮาก็สิมาใส่ไม้ตอกมัดไว้ จอดแบบมัด เอาให้พี่น้องเบิ่งเป็นตัวอย่าง สำหรับผู้ที่เพิ่นมือใหม่ เพิ่นอาจสิบ่ถนัดแบบสานไปโลด เพิ่นสิบ่ถนัด ก็เลยมามัดให้เพิ่นเบิ่ง มัดไว้แบบนี้ บัดนี้เฮาก็มาเริ่ม นี่เฮามาเบิ่งลายของมัน ลายของมันเฮ็ดจั่งใดมันสิเข้ากัน เฮาก็มาเบิ่งลายของมัน เฮาก็มาสานให้มันเข้าลายกันนี่ล่ะ ปั๊บ ถ้ามันเข้าลายกันแล้วมันก็บ่มีปัญหา นี่ นี่ คันเฮาเฮ็ดแบบมัดนี่มันสิง่ายสำหรับมือใหม่ เหมาะสำหรับมือใหม่ หรือมือเก่าก็ ผู้มีประสบการณ์แล้วก็มัดก็บ่เป็นหยัง คันบ่คร้านมัดก็มัด แต่ว่าคันมือใหม่นี่ก็แนะนำอยากให้มัดนั่นล่ะ เพราะว่ามันสิแล่นออกแล่นเข้ามันยาก ยกเทื่อละเส้น วางเทื่อละเส้นไป เบิ่งลายมันเป็นหลักเด้อพี่น้อง เฮาเบิ่งตามลายมัน เบิ่งลายมันเป็นหลัก คันมันถืกนี่มันสิเป็นลายต่อเนื่องมาเนี่ย มันสิเป็นลายเดียวกันไปเลย คันมันถืก เนี่ย คันมันบ่ถืกมันก็สิเฮ็ดให้เฮาเฮ็ดบ่ถืกลายที่เฮาเบิ่งก็ฮู้ว่ามันบ่ถืกลาย คันมันบ่ถืก แต่ว่าคันมันถืกนี่มันสิเข้าลายกันเลย ปั๊บ จึ๊บ สานไปเทื่อละเส้น ช้าๆ ก็ได้ เฮาบ่ต้องฟ้าวต้องไว สำหรับมือใหม่ ครับ นี่ ถ้ามันเข้าลายกันมันก็จะเป็นจั่งซี้ มันสิเรียงกันมาเลย นี่มันเป็นลายของมัน มันก็สิเป็นลายของมันอยู่จั่งซี้ เป็นลายเดียวกันไปเลย คันมันถืก บัดนี้เฮา พอเฮาสานได้ข้างหนึ่งแล้ว เฮาก็มาแก้ไม้ตอกมัดออก ติบเข้านี่สิใหญ่เติบเลยพี่น้อง มันตอกเส้นใหญ่แหน่จักหน่อย นี่ สุดที่เฮาสานไปก่อนสองสามติบให้มันตอกเส้นน้อยกว่านี้ นี่ บัดนี้เฮาก็มา ปั๊บ ดึงขึ้นมาแล้วมันขัดหนึ่งพอวออยู่ นี่มันขัดหนึ่งพอวอ ตอนเฮามาจอดมันสิขัดหนึ่งพอวอ ก็อย่ามัน เฮาก็มาดึงขึ้นมาเบิด แล้วก็ปล่อยลงไป นี่ ปล่อยลงไปเส้นหนึ่งปั๊บ เฮามาเฮ็ด มันก็สิ นี่ มันก็สิเข้าสองเส้น ถืกแล้วบัดนี้ บัดนี้เฮาก็มาวางสานไปเลยบัดนี้ ข้ามสองลอดสองไปเลย สอง จึ๊บ คันได้ข้างหนึ่งถืกแล้วมันบ่ได้ยากดอก ข้างที่สอง มันก็เป็นลายไปตามลายมันนั่นล่ะ นี่ เดี๋ยวมาสานอีก ยิบ ปึ๊บ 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 ขึ้นมาเบิดปะเนี่ย มันก็สิเข้าลายกันไปเลยบัด เห็นบ่ เข้าลายกันไปเลย ไม้ตอกมันก็สิมาอยู่ในระนาบเดียวกัน ทั้งลุ่มก็คือกัน ทั้งเทิงก็คือกัน เพราะนั้นพอมันนั่นแล้ว เราก็มาจัด มันบ่ซื่อบ่ตรงจังได๋ เราก็มาจัด มันสิบ่ซื่อบ่ตรง แล้วก็มาจัดเข้ากัน จึ๊บ จึ๊บ เรียบร้อย จอดแล้วเรียบร้อย นี่คือการจอด จอดกระติบข้าว มันสิเข้าลายกันแล้วเรียบร้อย บัดนี้เราก็มามัด เราก็มามัดส่วนหนึ่งซะก่อน ต่อมาเราก็หาไม้ตอกมา จัดไม้ตอกให้มันได้ทางเดียวกัน เป็นสั้นไผสั้นมัน สั้นนอกสั้นใน ให้มันเป็นระเบียบจักหน่อย แล้วเราก็มามัดบัดนี้ มัดข้างหนึ่งส่วนหนึ่งไว้ซะก่อน จับโหบเข้าไปหากันเลย ปึ๊บ เพราะว่าเรามัดไว้แล้ว เราสิไปสานอีกข้างหนึ่ง เราสิสานข้างหนึ่งไว้ซะก่อน จึ๊บ มัดไว้ จึ๊บ มันเป็นออกมาแบบนี้ บัดทีนี้เรามาเบิ่ง นี่ ลายไส้ตันมันยังน้อยอยู่ มันยังน้อย เราสิสานออกไปข้างละ นี่ ข้างละเที่ยว ไปกลับ ไปกลับข้างละเที่ยว สานไปข้างนี้เที่ยวหนึ่ง แล้วก็สานกลับมาข้างนี้เที่ยวหนึ่ง มันก็สิเป็นลายลูกศรลายหนึ่งสิ เนี่ย มันเป็นคล้อง นี่ ลายลูกศรไปลายหนึ่ง ให้มันกว้างออกจักหน่อย ทั้งเทิงก็สาน ทั้งลุ่มก็สาน สานทั้งสองข้าง สานเป็นลายสอง เอาสานข้างนี้ไว้ซะก่อน เราจั่งค่อยไปสานข้างนั้น สานข้างนี้แล้วก็ตกกาบไว้พร้อมโลด สานแล้วตกกาบพร้อม บางเทื่อก็สานลายอ่ำเวียนไว้พร้อมข้างหนึ่ง บัดนั้นเฮาพลิกไปสานข้างนั้น เฮาก็สานเป็นลายสองยืนไปเลย ข้างนี้สานลายอ่ำเวียนไว้จักเคิ่งหนึ่ง จักสองสามลายก็ได้ แล้วแต่ ให้เบิ่งตอนจอด วิธีจอดแบบมัดตอก จอดแล้ว แล้วก็มาสานขยายออกข้างละเที่ยวไปกลับ ติบเขานี่ใหญ่เติบอยู่พี่น้อง มันตอกเฮาเฮ็ดให้มันสม แม่ตอกยาวแด่ เฮาก็มาเฮ็ดตอกเส้นใหญ่ขึ้นมาจักหน่อย ก็บ่ถึงว่าใหญ่อีหลี เส้นใหญ่กว่าปกติขึ้นมาจักหน่อย ให้มันได้ตามสมดุลมัน เส้นใหญ่หลายก็บ่งาม แม่ตอกก็ได้ เส้นน้อยหลายก็ คันเฮ็ดกล่องใหญ่แด่ ติบใหญ่แด่ ไปเฮ็ดเส้นน้อยหลายมันก็นานพอ เอามันสมดุลกัน กล่องใหญ่แน่ก็แม่ตอกเฮาก็เฮ็ดแข็งขึ้นมาแน่ คันเฮาเฮ็ดติบเขาใหญ่แล้วเฮามาเฮ็ดแม่ตอกอ่อนมันก็แหลว บ่เป็นเอา ตอกก็ให้แข็งขึ้นมาจักหน่อย มันอยู่กับเฮา ตอนเฮาเหลาตอก เฮาก็คำนวณเอาตอนเฮาเหลาตอก อันนี้เฮาขยายลายสองนอน ก็สานกลับอีกเที่ยวหนึ่ง สานกลับแบบเดียวกันนี่แหละ คือสานมานี่แหละ สานมาแล้วก็สานกลับไปจั่งซี้ล่ะ สานกลับอีกเที่ยวนี่แล้วก็พอ ต่อไปก็สิเป็นลายตกกาบไปเลย เอาไปเพิ่มขึ้นมา เพิ่มขึ้นมา ก็สิเป็นลายลูกศรมาทางเดียวกัน เอา สำหรับคลิปนี้ก็เอาให้เบิ่งตั้งแต่ตอนจอดมา ตั้งแต่ตอนจอดแล้วก็มาตอนขยายลายสองนอน คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไป สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อน คลิปต่อไปติดตามกันใหม่ สวัสดีครับ